އައްޑުއަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަސްލަމް. އައްސަލާމު ޢަލައިކުމް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ ދެވަނަ ފުރުޞަތަކަށް އެދި ދަންނަވާލީ މި ބަހުސްގަ އިތުރަށް އަޅުގަނޑަށް ފެންނަ އެއްޗެއް ދަންނަވާލުމަށް. އެގޮތުން އަޅުގަނޑު ފުރަތަމަ ނުކުތާއަކަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަދިވެސް ބައެއް އިއްޒަތްތެރި މެމްބަރުން ވިދާޅުވަމުން އެބަ ގެންދަވާ، މަޖިލީހުގެ ޗުއްޓީއަށް ދިޔަ ދިޔުން ޖަސްޓިފައި ކޮށްދިނުމުގެ ގޮތުން، ގާނޫނުއަސާސީގެ 83 ވަނަ މާއްދާގަ މިއޮންނަ ޖަލްސާތައް ތިން ދައުރަކަށް އަހަރު ތެރޭގަ ބަހާލާ ބެހުން. އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން އިންތިގާލީ މަރުހަލާގަ މި މަޖިލީހަށް މި މާއްދާއަށްވުރެ ކުރީގަ ބަލަން ޖެހެނީ، އިންތިގާލީ މަރުހަލާގަ މަޖިލީހުގެ މަސްއޫލިއްޔަތުތައް ކަމުގަ ކަނޑައެޅިފަ މިވާ ކަންތައްތަކަށޭ. އެގޮތުން ރައްޔިތުންގެ މަޖިލީހުގެ މަސްއޫލިއްޔަތުތަކާ ބާރުތައް ކަމުގަ 295 ވަނަ މާއްދާގެ ހ، ހަމައެހެންމެ 295 ވަނަ މާއްދާގެ ށ ގަ މިވާ ކަންތައްތައް ކުރުން އެއީ އެންމެ އިސް ވާޖިބުކަމުގަ މި މަޖިލިސް ދެކެން ވާނެ ކަމުގަ ދަންނަވާލަން. އިތުރަށް މި ބިލާ ގުޅޭ ގޮތުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މި ބިލުގެ އަށްވަނަ މާއްދާގަ އާދެ، ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބަށް ކުރިމަތިލާ މީހެއްގެ ހުންނަން ޖެހޭނެ ޝަރުތުތައް ކަމުގަ އަޅުގަނޑު ކުރީގަސް ދެންނެވި ފަދައިން، މިހާރު ބަޔާންވެގެން މިވަނީ، ގާނޫނުއަސާސީގަ މިހާރު މި މާއްދާ ލިޔެފައިވާ ގޮތް އަކުރުން އަކުރަށް މި ބިލުގަ މިވަނީ ނަކަލު ކުރެވިފަ. މިހެން މި ބިލު އޮންނައިރު، މި ކުރީގަ އިއްޒަތްތެރި މެމްބަރަކުވެސް މި ނުކުތާ ފާހަގަކުރައްވާފަ އާދެ، ފަނޑިޔާރަކު ކަމުގައި ވުން އެބަ ހިމެނޭ އާދެ، މި ކުރިމަތި ނުލެވޭ ޝަރުތުތަކުގެ ތެރޭގަ ފަނޑިޔާރަކަށް ނުލެވޭނެ. އެހެންވީމަ، ފަނޑިޔާރުންނަކީ އެއީ ކޮބައިކަން މި ގާނޫނުގަ ބަޔާންކުރަން ޖެހޭ ކަމުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. އާދެ، ރަށްރަށު ކޯޓުތަކުގެ ފަނޑިޔާރުންނޭ ކިޔައެއް ނޫޅޭ، މެޖިސްޓްރޭޓުން އަދި މި ގާޒީން ވެސް އެބަ ތިއްބަވާ. އެހެންވީމަ، ފަނޑިޔާރުންގެ މާނައިގެ ތެރޭގަ މި ބޭބޭފުޅުން ވެސް ހިމެނޭކަން ނުވަތަ ނޫންކަން ގާނޫނުގަ ސާފުކޮށް ބަޔާން ކުރުމަކީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ހަމައެހެންމެ މި ނުކުތާގަ އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރުންގެ ސަމާލުކަމަށް ދަންނަވާލަން. އަޅުގަނޑު ގާނޫނުއަސާސީ އިސްލާހު ކުރަން އިރު، މި މާއްދާއަށް އިސްލާހެއް ވެސް ހުށައެޅި. އަޅުގަނޑު އަދިވެސް ގަބޫލެއް ނުކުރެވޭ މި މާއްދާ ލިޔެފަ މިވާ ގޮތް އެއީ އެންމެ ފުރިހަމަ ގޮތް ކަމުގަ. އެހެންނަމަވެސް އޭގެ އިތުރު ބަޔަކަށް ދާކަށް ނެތި. އިތުރަށް ދަންނަވާލަން ބޭނުންވަނީ، ބިލުގެ 20 ވަނަ މާއްދާގަ މިވާ ގޮތުން، އާދެ، މި ބިލު ގާނޫނަކަށް ވުމުން 10 ދުވަހުގެ ތެރޭގަ މަޖިލީހުގެ މެމްބަރުން ހޮވުމަށްޓަކާ އިލެކްޝަން ކޮމިޝަނުން އިޢުލާން ކުރަންވާނެ. 10 ދުވަހުގެ މުއްދަތުގެ ތެރޭގަ މި ގާނޫނަކަށް ވުމުން 10 ދުވަހުގެ މުއްދަތުގެ ތެރޭގަ މިގޮތަށް އިޢުލާން ކުރެވޭއިރު، އަޅުގަނޑުމެން ބިލްތައް ފާސްކުރުމުގަ އިސްފަސް މި ކުރި ގޮތަށް ބަލާއިރު، ކުރިމަތިލާ ދާއިރާތައް، އިންތިހާބީ ދާއިރާތައް ކަނޑަ ނޭޅި، ނޭނގި، އެ ގާނޫނު ފާސްނުވެ، 10 ދުވަހުގެ ތެރޭގަ ކުރިމަތިލުމަށް އަޅުގަނޑުމެން ގާނޫނު ފާސް ކުރާއިރު، ކޮންކަހަލަ ކަންތައްތަކެއްބާއޭ ހަމަ ހިތަށް އަރާ ދިމާވެގެން ދާނެ. އެއީ މިއަދު ރާއްޖޭގަ މި މަޖިލީހުން ވެސް އަދި އަޅުގަނޑުމެން މިކަމާ ގުޅޭ ގޮތުން ކަންކަން ނިންމަމުން މިދާ ގޮތަށް ބަލާލާއިރު، އަޅުގަނޑަކަށް ހަމަ އެއްވެސް ޔަގީންކަމެއް ނެތް މި ބިލު މިސާލަށް މި ގާނޫނު، މި ގާނޫނަކަށް ހެދުމަށްފަހު، މި ބިލު ފާސްކޮށް ގާނޫނަކަށް ހެދުމަށްފަހު ދެން އޮންނަ ބިލެއް އަދި ގާނޫނެއް ފާސްވެގެން ދާނެ ގޮތެއް އަނެއްކާ ޗުއްޓިއެއް ނޫން ކަމެއް ވެސް ނޭނގެ އަޅުގަނޑުމެން ދާން ޖެހޭނެ. އެހެންވީމަ މިކަހަލަ ގޮތަކަށް ކަންތައްތައް ދާއިރު، އަޅުގަނޑު ހަމަ އުފެދޭ ސުވާލަކީ، އިންތިހާބީ ދާއިރާތައް ކަނޑަ ނޭޅި މިކަން ކުރާނީ ކިހިނެއްބާއޭ؟ ހަމައެހެންމެ މި ބިލުގަ ހިމެނިފާ ނުވާ އެންމެހާ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ބަލަން މި ޖެހެނީ އާންމު ގާނޫނަކަށް އަދި އިންތިހާބުތަކާ ބެހޭ އާންމު ގާނޫނަށް. އިންތިހާބުތަކާ ބެހޭ އާންމު ގާނޫނުގެ 9 ވަނަ މާއްދާގަ މިވާ ގޮތުން، މި ވޯޓް ދިނުމުގެ ހައްގު ލިބިފައިވާ މީހުންގެ ރަޖިސްޓްރީ އާންމު ކުރަން އެބަ ޖެހޭ. ދެން ވޯޓް ދިނުމުގެ ހައްގު ލިބިފައިވާ މީހުންގެ ރަޖިސްޓްރީ އާންމު ކުރެވުމުގަ މި މާއްދާގަ ލިޔެފަ މިވާ ގޮތުން ރަށްރަށް ވަކިން އާންމު ކުރާ ވާހަކައަކަށް ވެސް ރިއާޔަތް ކުރެވޭ. އެހެންނަމަވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން އިންތިހާބީ ދާއިރާއެއްގަ ވޯޓް ދިނުމުގެ ހައްގު ލިބިގެންވާ މީހުންގެ ނަންތައް އާންމު ކުރުން މީގަ މި ބިލުގެ މި މާއްދާގެ ރޫހަކީ. އެއީ އެނޫން ގޮތަކަށް ރަށެއްގަ މިސާލަކަށް އައްޑުއަތޮޅު ހިތަދޫއަށް ބަލާކަމުގަ ވަނީ ނަމަ، ހިތަދޫގަ ވޯޓް ދިނުމުގެ ހައްގު ލިބިފައިވާ އެންމެންގެ ނަންތައް އެނގުނެއްކަމަކު، އެތާނގަ ދާއިރާތައް ކަނޑަ ނޭޅި، އަދި އެ ދާއިރާތަކުގެ ވޯޓް ލިބިފައިވާ މީހުންގެ ލިސްޓަކީ ކޮބައިކަމެއް ނޭނގި، އެތަނަކަށް ކުރިމަތިލާ، އެ ދާއިރާ، އިންތިހާބީ ދާއިރާ ކުރިމަތިލާ ބަޔަކަށް އެއީ ކޮންކޮން ބައެއްކަމެއް އެނގޭނެ ގޮތެއްވެސް ނުވިސްނޭ. އަދި ހަމަ އެހެންމެ މިހާރު އަޅުގަނޑަށް ލިބޭ މައުލޫމާތުގަ ބައެއް ރަށްރަށުގަ އެއް އިންތިހާބީ ދާއިރާއިން އަނެއް އިންތިހާބީ ދާއިރާއަށް ރަޖިސްޓްރީ ބަދަލުކުރުމުގެ ކަންތައްތަކެއް ވެސް ހިނގަމުން އެބަދޭ. އެހެންކަމުގަ ވަނީ ނަމަ، އިންތިހާބީ ދާއިރާގަ ހިމެނެނީ ކޮން ބައެއްކަން، ކޮން ބައެއްކަން ނުހިމެނެނީ. އަދި ހިމެނެންޖެހޭ އިންތިހާބީ ދާއިރާއަށް ވޯޓްލުމުގެ ހައްގު ލިބިދޭންޖެހޭ މީހާގެ ނަން އެ އިންތިހާބީ ދާއިރާގަ ހިމެނިފަ ވާކަން ނުވަތަ ނޫންކަން ވެސް ޔަގީން ކުރެވޭކަށް ނާދޭ. ދެން އަޅުގަނޑުމެން މި ބިލު ފާސްކުރުމުން މި 45 ދުވަސް ކިހިނެއްތޯއޭ ގުނަން ފަށަނީ؟ މިހާރު އިލެކްޝަން ކޮމިޝަނުން މިކަމާ ދޭތެރޭގަ އަމަލު ކުރައްވަމުން ގެންދަވާ ގޮތަކީ ކޮބައިކަން ވެސް ސާފުކޮށްދިނުމަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. ހަމަ އެހެންމެ އިއްޒަތްތެރި ގިނަ މެމްބަރުންގެ ވާހަކަފުޅުތަކަށް އަޅުގަނޑު ވިސްނާލާއިރު، އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ގާނޫނުއަސާސީގަ މިހާރު މިވާ ގޮތަށް އާދެ، ފެބްރުއަރީ މަހުގެ 15 ކުރިން މި އިންތިހާބު ބޭއްވޭނެ ކަމަށް ލަފާ ނުކުރެވޭ ވާހަކަ ކަމަށް ދަންނަވާލަން ބޭނުންވޭ. އަޅުގަނޑު ބޭނުން ވަނީ، އަޅުގަނޑު ހަމަ ތާއީދު ކުރަނީ ފެބްރުއަރީ 15 ކުރިން އިންތިހާބު ބޭއްވުމަށް. އެހެންނަމަވެސް، ގިނަ މެމްބަރުންގެ ވާހަކަފުޅުތަކުން މިކަން ނުކުރެވި ހިނގައިދާނެ ކަމުގެ ބިރު އެބަ ހީވޭ. ދެން މިގޮތަށް މިކަން ނުކުރެވިއްޖިއްޔާ، އާދެ، މިކަން މިގޮތަށް ނުކުރެވިއްޖިއްޔާ، ދިމާވާނެ ކަންތައްތަކަކީ ކޮބައިތޯ އަޅުގަނޑު ސުވާލު ދަންނަވާލަން ބޭނުންވޭ. ބަންޑާރަ ނާއިބުވެސް ވަޑައިގެން އިންނެވުމާއެކު، ބަންޑާރަ ނާއިބުގެ އަރިހުން ނުހަނު އިޙްތިރާމާއެކު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. ގާނޫނީ ހުސްކަމެއް ގައުމަށް އަންނަ ވާހަކަވެސް މީހުން ދައްކަމުންދާ ދުވަސްވަރެއްގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މި އިންތިހާބު ފެބްރުއަރީ 15 ވަނަ ދުވަހުގެ ކުރީގަ ނުބޭއްވިއްޖިއްޔާ ދިމާވާނެ ކަންތައްތަކެއް، ގާނޫނީ ގޮތުން ދިމާވާނެ ކަންތައްތަކަކީ ކޮބައިތޯއޭ؟ އަދި މި މަޖިލީހަށް އޭގެ ފަހުން މި މަޖިލީހުގެ އިންތިގާލީ މަރުހަލާގަ މި މަޖިލީހުގެ ދައުރަކީ ކޮބައިތޯއޭ؟ އެ ސުވާލު އަޅުގަނޑު ބަންޑާރަ ނާއިބު އަރިހުން ދަންނަވާލަން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް.